안녕하세요. 엑셀팁과 IT의 최은혜비입니다. 오늘은 엑셀표에서 가장 많이 사용되는 가로와 세로의 합계를 각각 구하지 않고 한 번에 계산을 해보겠습니다. 하반기 매출표에서 지역별 합계와 월별 합계를 구하려면 지역별 합계에 커서를 놓고 수식에서 자동 합계 클릭합니다. 합계 클릭하면 지역별 범위가 설정이 되고 엔터를 치면 합계가 구해지고 채우기 핸들을 이용해서 밑으로 잡아당기면 합계가 구해집니다. 월별 역시 커서를 놓고 자동 합계 클릭하게 되면 범위 설정이 되고 엔터 칩니다. 오른쪽으로 잡아당기면 합계가 계산이 됩니다. 하지만 이렇게 번거롭게 두 번에 걸쳐서 하지 않고 한 번에 가로와 세로의 합계를 구해 보겠습니다. 데이터를 모두 지정합니다. 데이터를 지정하고 수식에서 자동 합계, 그 다음에 합계 클릭합니다. 그러면 지역별 합계와 월별 합계가 한 번에 계산이 됩니다. 가로와 세로의 합계를 한 번에 계산해 봤습니다. 오늘 내용이 마음에 드셨다면 구독과 좋아요 부탁드리겠습니다. 들어주셔서 감사합니다.